তো বাড়ি শালা শোধরে শোধর, তোর বিয়া ঠিকঠাক হয়ে গেল। কা বাউ? মাকড়ি সত্য? সত্য রে, সত্য। আঠিয়ার মা, আমার বুড়া বুড়িলা খাটিতে দিন যাবে গে। আঠিয়া উঠিছে না নাই? না, উঠে নি এলাও। তুই জানিস কা, 12টার আগাত উঠে কেনা, যতই ডাক, আর উঠিবাই না হয়। এরা বাবার লগত তুই কেরম করে পারবো কহ দি? এত বড় হয়ে গেল, এলা ওর আক্কেলটাও হলনি। দোষটা তো তোরে, এত নামরা হইতে তুই কি হিসাবে আঠিয়া নামরা রাখিল? জানিস কে, এ সময় ওর কোনো শোধবোধ নাই, ও একলা তাল ধরিবে তিস্তা বুড়ি পূজার সময়। ওর মুই তালখান কোন দিনা ছুটা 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 চুকে, কোন দিন ডাঙ্গাতে ভুরা বানায় ভাসায় দিই, ওই দিনা তোমার মা বেটা টেনশন পাবেন। এই তো আরো মুখে দুষেছিস, ইলা কথা বেটালাক সামনাসামনি কবা পাই না। ও বা, কি রে তোমার সকাল সকাল কি লাহেন কদি এত চেঁচাচেচি? এ বেটা, কোনো নাই। কবো কেরম করে গে, আমার তে কল গাছ একটাই। এনে কি এর নামটা রাখিছু মি আঠিয়া? দেখ, দেখ, আমার। এত যদি নালিশ দিবা চাহাছিস তোর মাক, তাহলে জোগা উঠাবি না জোগায়। খালি ফতুয়া বেলা করে উঠে তোর নালিশ শুনিম নাকি মুই? তোর নালিশ শুনবার লোক না মুই। মুই নে সকালে নি উঠিম। মোক বেহাই দে। কি কলো? বেহাই দে মোক। ও, হইছে, হইছে, ওলা কথা বাদ দাও। তুই তো গরুলা লিয়া অত ধাকুড়েছিস, তুই বাছা গরুটা পাটি পালো না নাই তো? ও, আর কইন না। ওই বাচ্চা গরুটা তো পাটি পাও না, পাও না। এ আমার ঘরত যে একটা বাচ্চা আছে, এরও কই না পাও না যে এক বেহা দিম। বাবা, আরো যে কথা। মোক এতিয়া তো ভালো না, নাম না দেই না, আটি আর আইছে। আর যে বকেছে, মোক এনে বেহা দেন, আর যে, মা, কাল বলছে, দিন ভাই ভালো আইছে। আমি মরে, মা, কালি করবো, বাইরে, মা, কালি করবো, কালকে আমাদের বেহা, মা, করবো, ভালো আইছে। মা, ভালো হইতো, মোক যে নাম না, আটি আর আইছে, মোক লোক লাগছে, মা, এ, বাবু, যাই না রে, যাই না রে, তোর বাবা তোক বেহা দিবে, দিবে। দেখিলো, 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 এই তোমার মা বেটার কাণ্ডলা তানে, না পাসু মি গরুটার পাটি, না পাসু মোর বেটার কইনা। তোমার ইলা কাণ্ড কীর্তি মোর দেখে লাভ নাই। ফেলা। চেংড়ারা তো এনে ইমপ্রেস হয়ে গেছে, বাংলা দিয়ে রাগ হইলে বুঝি আরো বেশি ইমপ্রেস হবে। বাংলা চলিবে? চলিবে মানে? চাকনা হলে বাংলা কিতায়? হারিয়াও চলিবে। তুই সাজীবন সিঙ্গেলে মরিব। ওই, কি করছিস তুই রে? তোর বাড়ি শালা শোধরে শোধর, তোর বিয়া ঠিকঠাক হয়ে গেল। সত্য? সত্য রে, সত্য। হইছে বাবু, হইছে, না লাগা, না লাগা, হইছে, হইছে, হইছে। এ বাউ, তুই কেরম করছিস রে? লোকটাক তুই মারবো নাকি রে? এলাই তো লোকটার মাথা টাথা ফাটাই দিল হয় তুই রে। ও বা, মাক কালি বই বিদ্যা খা করছি রে, মুই ইচ্ছা করে করুনি রে বা। হ্যাঁ, ঠিক আছে, ঠিক আছে, তুই ওটা চুপচাপ করে বস। আর বিরাদর, তোমার কিছু আর মনে করেনি তো? না, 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 বিরাদর, হামা কিছু মনে করেনি। কিন্তু হামা এরা তার খালি ন, এত বড় সিঞ্জা লাহা বডি রাখ, এক ঝটকা উঠালিল তোমার বেটারা, কি খিলা মানুষ করছে নক তোমার? বিরাদর, অক তো হামা ছোট থেকে ভালো মন্দ কিছু খিলায়নি। ওই না খাছে ফলমূল, না খাছে মাছ মসং। কিন্তু ভাই, অক উড়া কলো লাগে। মুই তো বুঝা পাছু তাগরটা উঠে পাল নাকি। কোনটা কলো, কোনটা কলো? ও হি, ওর নাম জিরা। বা। চুপ! আঠিয়া। আচ্ছা, উলা কথা বাদ দাও দি, আসল কথা আসো দি। হ্যাঁ, হ্যাঁ, হ্যাঁ। আচ্ছা, কও দি, তোমার পছন্দ হল না নাই? পছন্দ তো আমার শুনিয়া হয়ে গেছিল। আজি তো দেখি আরো বেশি পছন্দ হয়ে গেল। আচ্ছা, তোমার ডিমান্ড কি রাখিছেন, কও দি? Demand? No demand, no demand. ও বা, কই দে তো, মা, কই দে তো, বা, আমার কোনো ডিমান্ড লাগবে নি রে বা। তোকে লোকে কইছে নাকি রে? হ্যাঁ? তুই কি ভাবিছিস? অত বড় বাচ্চা কোটা কি তোর কথাতে কি আমি নো ডিমান্ডে দিয়ে দিম? হ্যাঁ? বা, তুই বাচ্চা কোটা কথা কছিস? আর মুই জানবো তো মোর বেয়ার কথা হবা তুই রে, বা। ও, মুই এখানে বুঝা পাছু, তুই আসে সবাকে ভক্তি দেছিস কিতায়? হ্যাঁ? তুই ভাবিছিস তোর বেয়ার কথা হচ্ছে রে? তুই পালা তো পালা, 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 তুই পালা। বা, তুই কাম কিন্তু ভালো করলো নি রে বা। মা কালি কছু। এ তো মুই আখেরি কথা কম। এ শুন। বুয়া তোমার, বুয়া। বিরাদর, তোমার বেটারা কিতা কইনা পাগলা নাকি তে? এ, অনঙে, অনঙে, অনঙে। ওইলা কথা বাদ দাও। তো গরুটা কত দিবে, ওইটা কথা কও। গরুটা আমার 20,000 টাকা দিমু। 20 না, তোমার 22,000 দেন। তাহলে ঠিক আছে, 22ও না হয়, 20ও না হয়, আমার 21,000 টাকা দিমু গরুটার। কি কছেন কহ? না তো এই আমার উঠি ন। তো ঠিক আছে, লাগাও। ঠিক আছে, চলো। চলো।